హాయ్ హలో అండి. ఈరోజు చేసే రెసిపీ బెండకాయ ఫ్రై అండి. ఇగో సన్నగా కట్ చేసుకున్న బెండకాయ ముక్కలు, ఒక ఎల్లిపాయలు, కరివేపాకు. ఇక్కడ స్టవ్ వెలిగించి ప్యాన్ అయితే పెట్టాను. ప్యాన్ వేడైంది. ఒక 3 స్పూన్లంత ఆయిల్, పోపు దినుసులు అండి, జీలకర్ర, ఆవాలు, శనగపప్పు, ఇవి చిట్పట్లాడుతున్నాయి కాబట్టి ఉల్లిపాయలు ఇవి కొంచెం ఫ్రై చేసుకున్నాం. ఓకే, ఉల్లిపాయలు ఫ్రై అవుతున్నాయి కదా, ఇందులోనే చిటికెడు పసుపు, ఉల్లిపాయ మొత్తం ఫ్రై అవ్వకూడదండి, తర్వాత మాడిపోతాయి. ఇప్పుడు బెండకాయ ముక్కలు వేసుకున్నాం. ఇవన్నీ వేసి బాగా కలుపుదాం. ఓకే, బెండకాయ ముక్కలు మొత్తం బాగా కలుపుకున్నాం కాబట్టి కరివేపాకు కూడా వేసేసాను. ఒక 5 నిమిషాలు మూత పెడదాం. ఓకే, బెండకాయ కూడా ఫ్రై అయినట్టే. ఇప్పుడు ఎల్లిపాయలు వేసుకున్నాం. ఫస్ట్ వేస్తే ఫ్రై అయిపోతాయి, ఇప్పుడు వేస్తే మంచి స్మెల్ కూడా బాగుంటుంది. సాల్ట్, ఒకసారి కలిపేసుకొని ఇంకొక 10 నిమిషాలు మూత పెడదాం. ఓకే అండి, బెండకాయ ఫ్రై ఆల్మోస్ట్ అయిపోయినట్టే. ఇప్పుడు కారం వేద్దాం. నేనైతే 1 స్పూన్ వేసుకుంటున్నా, సరిపోతుంది. మనం కారం తినేదాన్ని బట్టి వేసుకోవచ్చు. ఇది బాగానే స్పైసీగా ఉంటుందండి, కారం వేసాం కాబట్టి. ఇంకా ఒక 2 నిమిషాలు మూత పెట్టేద్దాం. ఓకే అండి, ఫైనల్గా బెండకాయ ఫ్రై రెడీ. సింపుల్గా తొందరగా అయిపోతుందండి. పప్పులకైనా పప్పుచారులకైనా చాలా అంటే చాలా బాగుంటుంది. సింపుల్గా చేసుకోవచ్చు, ఏమీ వేయకోకుండా. ఓకేనా, ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేసుకోండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి, ట్రై చేయండి. ఓకే, బాయ్.